Bluetooth mode. বন্দে পুরুষোত্তমং বন্দে পুরুষোত্তমং বন্দে পুরুষোত্তম। জয়গুরু তিনি Panda Tifang Waparaja Bakai Purohitno Anubhuti Nayak Sing Tabu Prathana Rogo Pai Khanam Khaikya Hike Thakurni Granthara Poriman Dike Thanglaisinai Bakai na জয়গুরু থাংদেক বাসে জয়গুরু Hike Tabu তিনি মাতৃ সম্মেলনে সত্যনুসারণ পরীক্ষা রেনায় বাংলাতে ককবরক সুতাংজে দিল্লিতে বর্মা মা ললিত বাজারনি জয়গুরু জয়গুরু পরিদি শ্রী ঠাকুরনি একবার থাকবে সিজাক সত্যনুসরণ গ্রন্থ পাঠ ধর্মকে জানা মানে বিষয়ের মূল কারণকে জানা আর তাই জানাই জ্ঞান ওই মূলের দিকে অনুরক্তি ভক্তি আর ভক্তির তারতম্য অনুসারে জ্ঞানেও তারতম্য হয় যতটুকু অনুরক্তিতে যতটুকু জানা যায় ভক্তি আর জ্ঞানও ততটুকু হয় তুমি বিষয়ে যতটুকু আসক্ত হও বিষয় সম্বন্ধে তোমার জ্ঞানও ততটুকু হয় জীবনের উদ্দেশ্য অভাবকে একদম তাড়িয়ে দেওয়া আর তা কেবল কারণকে জানলেই হতে পারে অভাবে পরিশ্রান্ত মনেই ধর্ম বা ব্রহ্ম জিজ্ঞাসা করে নতুবা করে না কিসের অভাব যায় আর তা কেমন করে এই চিন্তাতেই পরিশেষে ব্রহ্ম জিজ্ঞাসা আসে যার উপর বিশ্বের অস্তিত্ব তাই ধর্ম যতক্ষণ তা জানা যায় না ততক্ষণ বিশ্বকে ঠিক ঠিক জানা হয় না স্বস্তি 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 From Premasisi Thakuni Yak by Tangwashija Satanosan Kokbro Gontopa. Tongtaro Sawi Manmono Unka, Chamuni Yapang Yarono Sawi Manma. They abo Sawi Manmano Simu. O Yapang ni Buka Hapung no Rugino, Chimuni Bo Pelaimon Ungo. Jesik Hario, Jesik Shiwo, Koloma de Shimumba, Asugno Ungo. Nung samungo jesuk nangjak ungano samungni simungbo asukno ungnai langmani naimungno ungkha bialni simeya kaksungnani tei a phekno sawi mankheno ungui mano bial lengpurajak kha tongthar eba phalakothanno sungui naiui ingyakhe khaya bahaike bial yak kakna tei toma khaike abo awan sungmung paithago phalakothanno sungmung phayo jeni thani kubui marini mangmari tongo abono tongtharo jesuk jora abono sawi manliya asukno jora marino soy sawi mangla tong জয় গুরু জয়গুরু বেলেখানা হামবাই তিনি জেনলি মানো তেবো bo istomuki ingui thakunu jenai mahai ingui basawi mamthu bo hai keno thakunu samro khai te bo kaham pa sini bo hai pandarogo thakunu granthara porikhanare mamthu hnai ang thakunu sini प्रार्थना खायो tabo khano hai tini o jaga nariniti grantho path khai khanare nai tini mutangje boyeri de borma ma Rabitaram Thakur para জয়গুরু জয়গুরু dia ada
Guru basoi English hotanu sor kolli ada. Poka poka. Jai Guru. Tabu pinoro English hotonusaron pat thekanare nai tini gurubun istopran ma pael debor mama dabbari. জয় গুরু জয় গুরু পরম দয়াল শ্রী ঠাকুর নিয়াক বৈঠক সত্যনেশ্বরন ইংলিশে অনুবাদ To know dharma is to know the root cause of anything and to know that is wisdom. Attachment towards the source is devotion and wisdom is in proportion to the degree of devotion. Devotion and wisdom will be as much as is gained through that attachment. As much as you are attached to a subject, so much wisdom do you have about that subject. The purpose of life is to drive away want completely, and that is possible only by knowing the cause. Exhausted in want, the mind seeks dharma or the supreme being, otherwise not. What will remove want and how? From this thought, the question of the supreme being arises at last. What upholds the existence of a subject is dharma. So long as that remains unknown, nothing is known exactly. Peace, peace, peace. Jai Guru Gautami. Jai Guru mano obahaike note pino bohaike pandarogo porirekhanari manthubno thakun kini deayo jotoni thene angkacha komasan ka obo kisa gap thangma bagai jotono no koma khaibeje tabo haino haisinoro nariniti grontho porirekhanarwana tini masangje boiri debor mama Rabicharan Thakur parani. Jai Guru ma pogde. শ্রী শ্রী ঠাকুর নিয়াক বাছামাছি যাক নারী নীতি নিদ্রায় চেতন থাকা ভগবানের আশীর্বাদ আর এই চেতনায় জীবন তুমি বৃথা নিদ্রাকে সাদিয়া আনিও না ততটুকু ঘুমায়ও যাহার ফলে আরো উদ্দীপ্ত হইয়া উঠিতে পারে। বাণী সংখ্যা 34 জয় গুরু জয় গুরু নারী নীতি খায় ঠাকুনি এক বাইছাং বাই সিজাক যা from famous ঠাকুনি নারী নীতি হিনি পরিচিত জয় গুরু Jai Guru. জয় গুরু Tabo kungke basi jeng ta kaisa digi wa thanglaisi na cha khasto sodachar sutro pore na kini gorom ganang je istopran dina debor mama Rabicharan Thakur parani. Jai Guru. Jai Guru. ঠাকুর নিয়ে সদাচার সূত্র পড়ে যা আবেগ উদ্দীপী নয় রূপ নিরাকরণীয় নয় পোষণীয় বর্ধন নির্দায়িনী নয়কু তাই কিন্তু রূপ উদ্দীপী বাণী সংখ্যা 60 জয় গুরু পাইয়া Jai Guru basi purohit na masih na patali dokon na hindi kiwa. পরি দিদি বাসাই জয় গুরু Jai Guru. Tabo kini matri সম্মিলনো সাধনা দি রচিত প্রার্থনা খাইখানারে নাই তিনি গুরুবুন istopran dina debor mama Rabicharan Thakur parani. Basi dini purno nungkai sa gana wa khaisa dini ko clear sa phaya do. Jai Guru. জয় গুরু ওখানে শোনা Tanawo ganawo khaisa di. পূজনীয় সাধনা দিয়ে রচিত প্রার্থনা আমার ইষ্ট আমার আদর্শ আজ থেকে আমার জীবন তোমার বৃদ্ধি আমার বৃদ্ধিকে স্পর্শ করুন তোমাকে প্রতিষ্ঠা করায় আমার জীবনে সর্বপ্রধান ব্রত হোক নারীর নীতিতে তুমি বলেছ তুমি কল্যাণী রূপে সতী রূপে নারী রূপে আমাকে আমার বৈশিষ্ট্যে
বর্ধনশীল দেখতে চাও। শপথ করছি আমার জীবনের প্রতি মুহূর্তে আমি তোমার এই ইচ্ছাকে পূর্ণ করতে চেষ্টা করব। তুমি সহ্য ও দীর্ঘায়ু হও। আমার জীবন আমি তোমায় অর্ঘ্য দিলাম। তুমি উজ্জ্বল হয়ে উঠো পুলকে, জীবনে, রসে আর মহাসন্দেহে। নারী আমি, অমৃতের অধিকারিণী। আশীর্বাদ করো যেন এই অফুরন্ত অমৃত দিয়ে নিপীড়িত, ব্যথিত, কর্মিষ্ঠ, আদর্শ, অনুপ্রাণ নরকে আমি অপূর্ব প্রাণায়ণ স্নানে স্নাত করিয়ে তোমারই দিকে তাকে আরো এগিয়ে দিতে পারি। তুমি আমাকে ভালোবাসার অধিকারিণী করেছো। আমি আমার সব ভালোবাসার উজাড় করে দিয়ে তোমাকে স্বদেশ দীপ্তি জীবনময় দেখতে চাই। তুমি এই শুভক্ষণে আশীর্বাদ করো যেন আমি এমনই ভাবে আমার চলায় তোমাকে, তোমার ইচ্ছাকে মুগ্ধ করে তোমার মহান অভিযানকে অবাক করে তুলতে পারি। আমার অস্থিবৃদ্ধি পরম উদ্রাত্তা, আমার প্রিয় পরম, জন্ম জন্মান্তরের বহু তপস্যার ফলে তোমাকে পেয়েছি আমরা আমাদের এই জীবনে। সার্থক হয়েছে আমাদের জন্ম, ধন্য হয়েছি, কৃতার্থ হয়েছি তোমার চরণ স্পর্শ করে। যুগের পর যুগ তপস্যা করেও দেবতারা যাকে মুক্ত করে তুলতে পারেনি, কত পূর্ণ ফলে সেই তোমাকে করেছে মুক্ত। অপরূপ ভগবানকে করেছে মানুষ ভগবান। দয়াল, কত ভাগ্য আমাদের। প্রিয়তম, আজ এই শুভক্ষণে তোমার চরণে শুধু এই প্রার্থনা আমাদের, তুমি দীর্ঘায়ু হও, সহ্য হও, সুখী হও, তোমার ইচ্ছায় পূর্ণ হোক। আর দাও আমাদের সেই প্রেরণা যা আমাদের সক্ষম করে তুলবে বাসা বাড়ার অপূর্ব সৌরভ ছড়াতে ছড়াতে সপারিবার্ষিক আমাদিগকে তোমার জীবন বৃদ্ধি অনুকূল করে গড়ে তুলবে। উগো দর্দি বন্ধু, আমার সর্বোচ্চ, তুমি আমার জীবন। আমি জানি তোমার মতো বন্ধু, তোমার মতো প্রিয় আমার আর কেউ নেই। তোমার প্রতিকর্মে, প্রতি ভঙ্গিতে আমার এই বিশ্বাস দৃঢ়ত হয়। আশীর্বাদ করো দয়াল, আমি যেন মুহূর্তের জন্য বলি না তুমি আমার শ্রেষ্ঠ, তুমি আমার অনুকূল, তুমি আমার শ্রেষ্ঠ। তাই প্রার্থনা দাসী, তোমার জীবন চিরবর্ধনে গঠিত হয়ে উঠুক। তোমার বৃদ্ধি আমার বুদ্ধিকে স্পর্শ করুক। আমার নারীকে ধন্য হোক, সার্থক হোক। তোমার নারী নীতি প্রতিপালনে উগো প্রিয় রাজবীরা সম্রাট, তুমি থাকো, তুমি রাজ্য আমাদের জীবন চলনায় প্রতি পদক্ষেপে ধ্বনিত হয়ে উঠুক। স্বস্তি, স্বস্তি, স্বস্তি। জয় গুরু পাইছা। জয় গুরু এলেন হামবাই তিনি মানো তিনি সাধনা বিরচিত প্রার্থনা পরীক্ষার মাবাগে অবহায় কেন কেব তিনি পান্ডার অবহায় কেন পরীক্ষার ইমান তো হুনই ঠাকুরনি তিনি প্রার্থনা খায় তাবো খানো হাই ঠাকুরনি পাতালি গীত পরীক্ষার নাই তিনি ইষ্টপ্রাণ দুঃখ সবিতা দেবর মামা রবিচরণ ঠাকুর পারানি। জয় গুরু। জয় গুরু। শোনা পাচ্ছ? শোনাও জয় গুরু। শ্রী ঠাকুরনি পাঁচালী গীত হিসাব করে নাই। তোরা শোন রে বাইবেল জয় বাচার বাড়ার পথে পথে চলছে ঠাকুর অনুকূলের শোন পূর্ণ কথা। শোন পূর্ণ কথা তার বারতা কহি বিবরণ। সে কথা শুনলে হয় পাপ বিমোচন। এলো সোনার মানুষ, এলো সোনার মানুষ মহাপুরুষ অনুকূলরা। পাপি তাপি উদ্ধারিতে সোনার বাংলায় গ্রাম হিমায়তপুরে। গ্রাম হিমায়তপুরে পদ্মা তীরে জেলা পাবনা।
শিবচন্দ্র চক্রবর্তী অতি সদাচার মাতা মনমোহিনী। মাতা মনমোহিনী তার গৃহিণী অতি পুণ্যবতী, যার গৃহে জন্ম নিলেন শ্রীলোকেরা পতি, করে গৃহে আলো, করে গৃহে আলো প্রেমময় ঠাকুর নকুল, যার লক্ষ লক্ষ শিশু পূজে চরণ রাত, তার রূপ দেখে, তার রূপ দেখে বাপ দেখে কহন হাজার, ভুবন মোহন রূপে সবারে বুলায়, তার শোনো তার মহিমা, শোনো তার মহিমা, মাধুরিমা নাহি পারাবার, নর রূপে এলো সে যে দেব অবতার, শোনো ধর্মের কথা, শোনো ধর্মের কথা, তার বারতা অতি চমৎকার, বাঁচার বাড়ায় আসল নীতি, ধর্ম করো সার, করো খাদ্য বিচার, করো খাদ্য বিচার, সদাচার ঋষি বাক ফলো, প্রতিবেশী সেবা করে ইষ্ট পথে চলো, এত আর্য নীতি, এত আর্য নীতি, ধর্ম নীতি, হিংসা দেশ সার, হিন্দু বুদ্ধ মুসলমান যে যার পথে চলো, পালো বর্ণাশ্রম, পালো বর্ণাশ্রম, প্রেমময় ইষ্ট কর্ম কর, যজন যজন ইষ্ট ভীতি যথাবিধি পালো, পালো ষষ্ঠয়নী, পালো ষষ্ঠয়নী, মহাবাণী পালন করবার, শ্রী জগতে নামের সমা অসাধারণা, এত বাঁচার পর, এত বাঁচার পর ভিন্ন মত অন্য কিছু নাই, বিধি মতে অনুলুমি বিয়ে করবার, গৌর আর্য সমাজ, গৌর আর্য সমাজ, বারাও দার্য আর্য কৃষ্টি রাখো, বুদ্ধ ইসলাম রসুল কৃষ্ণ সমান চোখে দেখো, তারাই পূর্ববতন, তারাই পূর্ববতন, বর্তমান ঠাকুর অনুকূল, তার বিধি মেনে চলো, কাটাও মনের ভুল, পাবে মহাশান্তি, পাবে মহাশান্তি, যাবে ভ্রান্তি, পাবে সত্যযুগ, কালো বাজার অত্যাচারে যাবে মহারোগ, বাইরে বয় না, বাইরে বয় নাই তান বায় অনুকূলের, ধর্ম নষ্ট নাহি ভবে, পাবে বাজার পথে সৎসঙ্গে, এই সৎসঙ্গে মহারঙ্গে পহর বিহার, অদম সন্তান বুঝে পদ্ম যুগতায়, জয় পুরুষোত্তম, জয় পুরুষোত্তম, রসুল নাম বুদ্ধ যিশু নাম, শ্রী চৈতন্য শ্রী অনুকূল কৃষ্ণ গণ শ্যাম, বন্দে পুরুষোত্তম, জয় পুরুষোত্তম, রসুল নাম বুদ্ধ যিশু নাম, শ্রী চৈতন্য শ্রী অনুকূল কৃষ্ণ গণ শ্যাম, বন্দে পুরুষোত্তম, বন্দে পুরুষোত্তম, বন্দে পুরুষোত্তম। জয় গুরু যতন জয় গুরু বেলেগ বেলেগ খানা হামবাই जोंनि बर' बंस'बिधानो तेबो अबहायके मातृ सम्बन्धआव तेबो ठाकुरनि गाहाम परिबेक्षनारि मानसि हिनो ठाकुरनिखौनो आशीर्बाद नायो काबो खानोहाय जायगायसा बर'मानि पासलि गीत बेसाबो खोनारिनाय जोंनि इष्टप्राण गुरुफोर अनिता देव बर्मा ममाय सरानि लानो दं জয় গুরু। নানা বলি না Kenau Tumaya ganang ama sunu na ani kabang hamtag mata ito kung jয় গুরু। শ্রী শ্রী বড়মানি আকালি বেসাম বেসামি
প্রণামী তোমায় বিশ্ব জননী পালিনী মাতা জগত তারিণী বিষ্ণু শরণী মন দেন রাত প্রণামী তোমায় বিশ্ব জননী ত্রিলোক পালিনী মাতা জগত তারিণী বিষ্ণু শরণী মন দেন রাত দয়াল ঠাকুর এলেন দরাই তারিতে তাপিত জানি শক্তি সদি তাহারে সেবিতে নেমে এলেন এই ভুবনে আশাহীন পেল আশায় নিরাশায় পেল আশা স্মৃত আর্ত ভুলিল বেদনা নির্বাপেল বাসা ব্যতীত যাই গভীর চলনে নিঃশব্দে আবির্ভূত পাপিত বিজনে কেহ নহে দরে কেহ নহে পরিপেক্ষ নর নারায়ণ লীলা স্বামিনী এহেন পূর্ণ স্নাতা তিনি মোদের বিশ্ব জননী সুরশীলক্ষী মাতা কোমল কুর কোশত কোটি গড়ে পরশে সুলজে ফোর্টে এ রাম চরণ লাভিবারে দিন শতবার মিলোতে প্রণামী তোমায় জগত জননী শক্তি রূপিণী যুগ মায়া পালিনী তুমি মা সুরসে তুমি লক্ষ্মী অনুকূল দয়া লীলা মায়ের নিত্য শিলা সঙ্গিনী পরমা লীলা ময়ী তুমি বড় দয়া করে অভয় ধারিণী জীবন দাত্রী তুমি মা বয়া অনুকূল মাঝে তুমি মধুরিমা প্রেম প্রদারিণী তুমি বড় মাম তুমি মা শঙ্করী তুমি দেশী মায়া মায়া সঞ্চারিণী মহামায়া প্রণামী তোমায় বিশ্ব জননী ত্রিলোক পালিনী মাতা জগত তারিণী বিষ্ণু শরণী মন দেন রাত মন দেন রাত মন দেন রাত জয় গুরু জয় গুরু বেলে বেলে কেন হামায় ইষ্টপ্রাণ অন্ত মানো কে বাবা হাই কেন তাহান্তাই বিনি জীবন তমন মান থাকনো ইষ্টমুখী ইংরে বাকাই মান থাকনো তখন শুনি আশীর্বাদ ছানে তুমি যতন বাসে পুরুষে তাবো কচিনি পাতালে গে ডক পরিবাই খা তাবো হুঙ্কা তাই কাইসা পান্ডা দিকে বুঝং থাংলা জামা খা নিন নাই মানো বাজে খাইদে আগো কইছানে গান পান্ডা থাংনি তাবো জয় গুরু বাসে তাবো তিনি তাই কাইসা ঠাকুর লব থাবই মানো লব থাবই রিসাব মুং পান্ডা তিনি মাথা সামলানি তাবো খাই নহাই তিনি ইষ্টপ্রাণ মা
পায়েল দেববর্মা মাধব বারিণী বসিনীয় মাতৃ সম্মেলন রেজাবই খেলারে নাই জয় গুরু যতনানন্দ জয় গুরু। জয় গুরু। আমার বড় মায়ের ডাকে বিশ্ব জগৎ জাগে, বড় মায়ের ডাকে বিশ্ব জগৎ জাগে, তোমার কৃপায় নেই গো তুলনা। মা লক্ষ্মী মা জগত জননী বড় মা, মা লক্ষ্মী মা জগত জননী বড় মা। তোমার আমার বড় মায়ের ডাকে বিশ্ব জগৎ জাগে, বড় মায়ের ডাকে বিশ্ব জগৎ জাগে, তোমার কৃপায় নেই গো তুলনা। মা লক্ষ্মী মা জগৎ জননী বড় মা, মা লক্ষ্মী মা জগৎ জননী বড় মা। লাল পেন সাদা বসন অঙ্গে শোভা পায়, দিব্য রূপে উজাল ছাটায় দীপ্ত বিশ্বময়। লাল পেন সাদা বসন অঙ্গে শোভা পায়, তোমার দিব্য রূপে উজাল ছাটায় দীপ্ত বিশ্বময়। চন্দ্র সূর্য যেমন ছাড়াই জ্যোতি কিরণ, চন্দ্র সূর্য যেমন ছাড়াই জ্যোতি কিরণ, তারাও করে আরাধনা। মা লক্ষ্মী মা জগত জননী বড় মা, মা লক্ষ্মী মা ভুবন মোহিনী বড় মা। বিশ্ব জুড়ে সবার প্রাণে তোমার অধিষ্ঠান, হতাশ মনে জাগাও আশা, কর যতনার অবসান। বিশ্ব জুড়ে সবার প্রাণে তোমার অধিষ্ঠান, হতাশ মনে জাগাও আশা, কর যতনার অবসান। ভক্তি ভরে পুজিলে তোমায়, ভক্তি ভরে পুজিলে তোমায়, দূরে পালায় ত্রিতা যন্ত্রণা। মা লক্ষ্মী মা জগত জননী বড় মা, মা লক্ষ্মী মা জগত জননী বড় মা। আলতারাঙ্গা চরণ তলে ঠাই দিও গো মা, রঙ্গে রঙ্গে ছড়িয়ে দিও জ্ঞানের চেতনা। আলতারাঙ্গা চরণ তলে ঠাই দিও গো মা, রঙ্গে রঙ্গে ছড়িয়ে দিও জ্ঞানের চেতনা। অভয় চরণ পেলে মুখ্য লাভ মিলে, অভয় চরণ পেলে মুখ্য লাভ মিলে, এইটুকু চাই আর কিছু চাই না। মা লক্ষ্মী মা জগত জননী বড় মা, মা লক্ষ্মী মা জগত জননী বড় মা। আমার বড় মায়ের ডাকে
বিশ্ব জগৎ জাগে বড় মায়ের ডাকে, বিশ্ব জগৎ জাগে তোমার কৃপায় নেই গো তুলনা। মা লক্ষ্মী মা, জগৎ জননী বড় মা। মা লক্ষ্মী মা, জগৎ জননী বড় মা। মা লক্ষ্মী মা, জগৎ জননী বড় মা। জয় গুরু যতনান। জয় গুরু মানো tebo bohai ke tebo khorang ke khere ta buknari man thongnoi ina bohai thakuni matri samlon thongoro go bohai kana tebo ni khorang no knari tongoi thakuni je daki mane hai kai klai man to hunu ni jibono tebo dolung kata to hunu thakun ni tat na khayo tabo khano hai ke sa tini guru bon istopran নবনীতা দেবর মা মাধব বাড়িনি এটা বুঝছেন আর নাই জয় গুরু আন্টি। জয় গুরু। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সম্মিলন। মায়ের কথা বলবো আমরা সবার ঘরে ঘরে, সবাই যেন মায়ের মতো স্বামী সেবা করে। মায়ের কথা বলবো আমরা সবার ঘরে ঘরে, সবাই যেন মায়ের মতো স্বামী সেবা করি। জাগো তোমরা ধর্মে কর্মে, জাগো তোমরা, জাগো তোমরা ধর্মে কর্মে, জাগো তোমরা, জাগো তোমরা ধর্মে কর্মে, হয় না চঞ্চল। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। মুখে তাহার মিষ্টি হাসি, মিষ্টি কথা বলে, মাঝে আমার গৃহ লক্ষ্মী সেবা সহিত জানে। মুখে তাহার মিষ্টি হাসি, মিষ্টি কথা বলে, মাঝে আমার গৃহ লক্ষ্মী সবাই সে তো জানে। মারা দোষ মানলে নারী, মারা দোষ, মারা দোষ মানলে নারী, মারা দোষ, মারা দোষ মানলে নারী যায় না রোষাতন। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। তোমার মতো মা পেলে কি দুঃখ থাকে আর, সুখ শান্তি ভরে ওঠে দুঃখীর সংসার। তোমার মতো মা পেলে কি দুঃখ থাকে আর, সুখ শান্তি ভরে ওঠে দুঃখের এই সংসার। মাঝে মধ্যে সব ভরসা, মাঝে মধ্যে, মাঝে মধ্যে সব ভরসা, মাঝে মধ্যে, মাঝে মধ্যে সব ভরসা, মাঝের জাতি বোধ। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। জাগো লক্ষ্মী মায়ের দল, সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। সবাই মিলে করবো আমরা মাতৃ সঙ্গ দল। জয় গুরু। জয় গুরু বেলেছেন হামবাই অবহাই কেন tebo khorang kete sai sini mani matri samlon rogo tebo kahtai betabi sanari man tu hunai nongi jibono tebo utogo katu hunai aku misini prarthana khayo অবহাই কেন tebo khai man tu hi tabo khano hai te kaise sini matri samlon pandawo tetapi sanari nai রূপসী দেবর মামা মাধব পারানি। জয় গুরু। জয় গুরু। জয় গুরু। জয় গুরু। কোনো গুলং খাতে ক্ষমা খাই দি যত ন জয় গুরু।
জয় গুরু। জাগার লগনে লোরে তোরা যাক না উরে, জাগার লগনে লোরে তোরা না উরে, বিদির বিশাল মহুল সুরে, বিদির বিশাল মহুল সুরে, ডাক দিয়ে যায় ভুবন জুড়ে, বিদির বিশাল মহুল সুরে, ডাক দিয়ে যায় ভুবন জুড়ে। আর কতকাল ঘুমিয়ে রবি মিথ্যা প্রভাতে, আর কতকাল ঘুমিয়ে রবি মিথ্যা প্রভাতে, জাগার লগনে লোরে তোরা যাক না উরে, জাগার লগনে লো তোরা যাক না উরে। সতী তপনে পুক গগনে, শক্তি বাঙ্গার আমন্ত্রণে, সতী তপনে পুক গগনে, শক্তি বাঙ্গার আমন্ত্রণে, মুক্তি আলোয় বললো গোপনে দেখ না তোরা রে, মুক্তি আলোয় বললো গোপনে দেখ না তোরা রে, জাগার লগনে লো তোরা যাক না উরে, জাগার লগনে লো তোরা যাক না উরে। আধারে ভরা রাত্রি গেল, জাগরণের লগন এলো, আধারে ভরা রাত্রি গেল, জাগরণের লগন এলো, মুক্তি পথের যাত্রী তোরা চল না এবারে, মুক্তি পথের যাত্রী তোরা চল না এবারে, জাগার লগন এলো তোরা যাক না উরে, জাগার লগন এলো তোরা যাক না উরে। পথ হারানোর ভয় তো গেছে, দেখছে ওই দয়াল নিজে, হারানোর ভয় তো গেছে, দেখছে ওই দয়াল নিজে, বিবর্তনের পথটি দেখান পরমা ধরে, বিবর্তনের পথটি দেখান পরমা ধরে, জাগার লগন এলো তোরা যাক না উরে, জাগার লগন এলো তোরা যাক না উরে। অমৃতময় যে পথ ধরে চলতে হবে সবাই উরে, অমৃতময় যে পথ ধরে চলতে হবে যে পথ ধরে, সেই চলনে এনে দেবে মুক্তি সবারে, সেই চলনে এনে দেবে মুক্তি সবারে, জাগার লগন এলো তোরা যাক না উরে, জাগার লগন এলো তোরা যাক না উরে। প্রকৃতির শাসন যিনি, তুলনা প্রভুর জয় বলি, প্রকৃতির শাসন যিনি, তুলনা প্রভুর জয় বলি, সত্য পাবি প্রেমে এবার বাজনা তাহারে, সত্য পাবি প্রেমে এবার বাজনা তাহারে, জাগার লগন এলো তোরা যাক না উরে, জাগার লগন এলো তোরা যাক না উরে। তাহার লাগি আকুল হয়ে চল সবারে সাথে লয়ে, তাহার লাগি আকুল হয়ে চল সবারে সাথে লয়ে, ইষ্ট প্রতিষ্ঠাতে পাবি মুক্তি মোরারে, ইষ্ট প্রতিষ্ঠাতে পাবি মুক্তি মোরারে, জাগার লগন এলো তোরা যাক না উরে, লগন এলো তোরা যাক না উরে। এবার ভয় চরণ লবি, শান্তি পাবি স্বস্তি পাবি, এবার ভয় চরণ লবি, শান্তি পাবি স্বস্তি পাবি, নামামৃত সুধা গানে ধন্য হবি রে, নামামৃত সুধা গানে ধন্য হবি রে। আর কতকাল কাটবে দিন অবহেলায় রে, আর কতকাল কাটবে দিন অবহেলায় রে, জাগার লগন এলো তোরা যাক না উরে, জাগার লগন এলো তোরা যাক না উরে।
জাগার লগন এলো তোরা যাক না ওরে জাগার লগন এলো তোরা যাক না ওরে জাগার লগন এলো তোরা যাক না ওরে জয় গুরু পাইকা জয় গুরু বাকে বেলে বেলে খানো খানা to khani ni gan bo te bo hai kano kaham ke te bo kaham gan rok tu boi sini obo hai matri samlen rogo ta boi khnare man tho honai te ni poribar no te bo istomo engai tong man tho honai thakoni thini prarthana khayo tabo te kaisa hana hai sini thakono hamjaknai istopran Gurubon Sagorika Debor Mama Agortolani Senior Takesar Tabikana one. Jaguru Basa Kadakana Kanavo Jatanan Jaguru Mayani Kasuta Paramorada Mayani Kasuta Paramorada Kolomo Anini Kongo Kolomo Anini Kongo Mayani Kasuta Paramorada Mayani Kasuta Paramorada Kolomo Anini Kongo Kolomo Anini Satarai matam buri buri wai matam kumbana ya kungabagai Satarai matam buri buri wai matam kumbana ya kungabagai Mayani kasuta Paramorada Mayani kasuta Paramorada Kolomo Anini Kongo Kolomo Anini Kongo Samtar Kotoro Hamdang Mariwai Ayong Kotoro Kaidong Mariwai Samtar Kotoro Hamdang Mariwai Ayong Kotoro Kaidong Mariwai Mayani Kasuta Amani Mayani Kasuta Amani Mango Kolomo Manini ya Kongo Kolomo Manini ya Kongo Mayani Kasuta Paramorada Mayani Kasuta Paramorada Kolomo Anini ya Kongo Kolomo Anini ya Kongo Nini koto ma kotang tonggana Nini koto ma pisai tonggana Nini koto ma kotang tonggana Nini koto ma pisai tonggana Mayani kasuta Paramorada Mayani kasuta Paramorada Amanini mo pirsai tonggana Amanini mo pirsai tonggana Mayani kasuta Paramorada Mayani kasuta Paramorada Kolomo Anini
yakonggo kolomo manene yakonggo kolomo manene yakonggo জয় গুরু জয় গুরু বেলে বেলে খানা হামবাই খরং kete kai sino panda war tabe khanar mane bagai aba hakano te boka hampa hamkai tabe khanari mantu hono ni jibono te bo শান্তি স্বস্তি kai tongso hono thakon thini suriwo tabuk tini pandani tipang okra jekno tini re tabung pandarok paikha tabuk sang alosona diki thanglasinai nane purohitni অনুমতি nayo জয় গুরু বাসে জয় গুরু খাই রেডি বাসে জয় গুরু বাসে tabuk tini ritapung thakono lopsawi ritapung panda dikirabu paikha pandani se paithak diki no thang tongo tabuk tini panda taikaisa hani hai taikaisa pat alosona thakoni isto prasongo mani kelai khanar wan hamai tini istopran gurubun Rabalokhi Debor Mama Lolit Bazarni জয় গুরু বাসে সেটা সেটা জয় গুরু খানাও বাসে খানাও বন্দে পুরুষোত্তম পরম প্রেমময় শ্রী ঠাকুর চরণান শতকোটি প্রণাম পরমরাধ্যা জগৎ জননী শ্রী শ্রী বরমানি চরণান শতকোটি প্রণাম পরম পূজবাদ শ্রী শ্রী বরদান চরণান শতকোটি প্রণাম পরম পূজবাদ আচার্য দেব শ্রী শ্রী দাদানী চরণান শতকোটি প্রণাম পরম পূজবাদ শ্রী শ্রী বাবাই দাদান চরণান শতকোটি প্রণাম পরম পূজবাদ শ্রী শ্রী অভিন দাদানী চরণান শতকোটি প্রণাম রুই তিনি অনলাইন মাতৃ সম্মেলন মানি জন্ম মাস তিনি নির্দেশ বাই তিনি দাগি মুম্বাই আনো তিনি ঠাকুনি কক মানি কক কিসা সাদিনি নির্দেশ মানমাবাং আনি যে বুঝিতে আং যে মানতে আং সাচেথানি সাওয়াই সানান বাকি চেষ্টা খাই জয় গুরু ঠাকুর বাই মা হায়ুং হাসাকাও जोंनो दिनै दिनै बोसा जों जतनो हायुं हासागनि जत बरक ini yongsa koksa jib jonto bupang wapang jotno जों दिनै बोसा नै bo हायुं हासागाव जोंनो फोरोंनानै बागै bo ठाकुर बरमा बाय श्री श्री परमराधा जगतजननी श्री श्री बरमा परम पूजा बाद श्री श्री बरदा श्री ठाकुर बरक हायुं हासागाव लीला संगिनी ठाकुरनि लीला संगिनी ओंगै बरमा जोंनो फोरोंना बागै बरक फोरोंना फायगा बुन्तिके फोरोंना हायगा ठाकुर जे बरमानो बिनि एतो श्रद्धा भक्ति बरमाबो से रकमनो ठाकुरनो एतो श्रद्धा एतो भक्ति सेkai hamjago bini tai abo kunu ses geriya sekai tai kunu sanas moton geriya sekai ke sungbo ठाकुर bai ma je haikai borok bokti shraddha roi choliwo tongoi jungno phorong kalang thangka jungbo se rokom haikai no jung cholinani bagai jung chesta khainani nango ke jung chesta khainani hingka jung बिनि जे बिनि आदर्शनो जों बुजिनानै नांनाय बिनि आदर्शनो जों बुजिनानै थांखा हांगा जों तामो तामो खालायताय बिनि न आदर्शनो जों सोलोंनानै बुजिनानै बतामो साखा अबनो जों बुजिनानै हांगा जों बिनि न तयै जे बैलानि सिमे जोंनो दीक्षा रई ठाकुरनि माध्यमे ऋतिक दादानि माध्यमे जोंनो दीक्षा रई जे जोंनो रायदा फोरों तलांमानि अब हायके सोलिखायनो जों बिनिनो जों बुजि मानो जों बरमा जे एतो तामनि सानाय बर ब्रंनो एतोखे हामजागो एतोखे आदर खायो ताई अब कुनखाय फानो सानानि जे गरै हंके जोंबो सेरकम खालायनो जों चलिनानै हंका जों बिनिनो न बुजिना नांगौ
그러니까 정부의 영의 정 신이 함장만이 정 동나낭날 정 함장만이 동나니 그러니까 어떻게 정 함장나니 저런나니 정 저또는 신이 녹니 신이 버리바니 아니 부사이너 뭐 아니 부사나 뭐 세라콤 카이너 정 함장나낭네 버로마 제몬 미니 ঠাকুর যেমন হামজাগে শ্রদ্ধা ভক্তি মা হাইকেন जों চিনি বসাইनो অবা হাইকেन जों খাইনানি নাও হংকে जों যে বড়মা যে যতননো আপন হুনই ব নাহারু মানে আপন হুনই ব যতননো ওয়ানসুগৈ নাহারু ব হংকে সেরকম খাইनो जों ब চিনি পারা পারসি করতি বেশিনো ब जों আপন হুনই নাহানা নাंनाय hingke जों bwrwirok hingke जों bwtiki tongnanang boroma je bwswkai songcharo aswkai naithok khlaiwi bo songchar kotomao bo choliri talangkha bo doijo soijo khlaiwi kunu kok thaisa utoriya kunu cholimani kiri khlaiwi जों bo serokom haikeno boroma haikeno जों bo songcharo abo haikeno जों bo chini songcharo doijo soijo khlaiwi chini nukni bwsani seba abo haikeno जों bo ma khlainai hingke जों je bwrwirok wngkha जों 8ta boisishto je ma sai kalangmani thakur sai kalangmani bwrwirok 8ta boisishto no palon khlaina nango o 8ta boisishto no जों twi tongkha hingkha जों kaisapano bad kari khlaiwi palon khlaiwi thangkha hingkha bono soti nari wngwi bono joto kichu hayung hasakani joto kichu no doijo soijo khlaiwi bo chori thangmano hingke जों je 8ta boisishto no जों palon khlainani abo chini belai khaino dorkar belai khaino nangkukmani abo kaisapano bad kari khlaiwi boroma je agi bo tongfru bi songchar jokhon choli tongfru bo nok phapuru bo যেমন nok phapuru bo dal kolsa kwsar mase bo khochawi sui bwswk jotno khlaiwi bini dal kotarao khlaiwi tonwi rwiyo serokom khaino जों bo chini nukkungo mani kaisa klai bo mwkhwtwng thaisa sokmani nosto khainani rwiya twi chini bwsai যেমন जोंनो খুব কষ্ট khlaiwi ajiwi जोंनो bazar hati khlai rwphaio serokom khlaino जों bo boroma hai khlaiwi mwkhwtwng thaisa oposoi khaya moso thaisa nosto khayawi je jaga je bazar hati khlai rwphaimana jaga thika tonwi ati hai khlaino chini songcharo जों chalugwi thanani যেমন जों tini bazar hati kwbangma tubui rwphaikha ani bwsai abono जों tini tabo obo chakha जों khana chanani hini जों khatino nangono जों je tongkri song chibaikha hingkha chini जों khana tam chanai abo जों wansukno nangono hingkha जों abono no jate thikwi cholirwi thangwi mankha hingkha abono chini bwrwirokni kortobyo abono 8ta boisishto jate जों palon khlai thanani hingkha जों je thakurno romwi जों agito kunphano siya जों thakurno romyafuru mwtai rwnabo siya जों bwsaini shraddha bhakti siya bwsani seba siya chini bwkrani seba siya जों tabuk thakurno manwi जों bwswk joratwi rwngkha abo जों nijibo saimano je manmani obono belai se obahai जों kunu jaga thangwi pano chini swrwngnani moton kwrwi जों thakurno je manwi swrwngmani hai hingkhe जों thakurno manwi je tamo wngkha tamo wngnai जों thakurno manwi जों ani bwsai je bwsaini choritro ani bwsani choritro je thakurni adorsho twi जों thakurni kok salaiwi ani bwsano phwrwngtalangnani thakur tamo saka ani bwsa je samoyo kok sawo mane kok hamya pano saka ba onyo samungo phano thanani saka যেমন ani bwsa to siya chrai bo jaga thangkai kaham bo jaga thangkai hamya hingkha abo जों buma bupha hwnjangnai no sana nango abo jaga ta thani a jaga thangkha hingkha chini amtwi ongo hnwi जों joto kichu no जों bwsarokno phwrwngwi tubuna nango
Nga sung perengay talangmani bisingono abusabo aste aste opti hekenya serengay paye bini jibono bo thakuni adosyo ngai thangi manai. Ge sung je thakunoro moi sung buji mamani ge thakuno sung je dino sungno ritik mutai sungno dikhar mani dini simino sung je sungno tamu khalai dai sungno je sai kalang mani abono khalai sung je khalai palon khalai ge angkanyo abono sung buji mano je thakuno thakur tamo kami thakur bo soyong bhagavan tini bo tabu sungbai bini besarok bai bo lila khalai tongo protek borok banyo bo bini je hamjang mani hai khalai je bono mani cholinai bini bidano mani cholinai poncho bidan je bo tui hai mani o bidano je mani cholinai bono saimano je bo thakur soyong bhagavan bono hनै वानसुगै मानो जे ठाकुर हनै bo ishor hनै जों अनुभूति खाइ मानो ओंके ठाकुरनो मानो जे जों सिनि जीवनो जों तामो खालाय मांखा जों सिनि जीवनो जों सिनि ठाकुरनि जे बिदान मानिवै जों सिनि सांनि जे जों हामिया सिनि सागो जे हामिया वानसुं मानि जों जे अहंकार मानि जे हिंसा मानि abo जों ठाकुरनि बिदान जे पन्च बिदान मानि बिसिंतै जों बिनि प्रार्थना फुंसारि नाम दियान अब खाइमानि बिसिंनो बिनि सागो जे जों हामिया वानसुं मानि जतन abo कमाइमा थांबायो abo कमाखायनो सिनि चरित्र जखन सिनि आचार आचरण abo जतन आस्ते आस्ते परिवर्तन नङै फायो तखननो सिनि संसार जों शान्ति खालाय जलि थांमानो बुसाय बुसा सिनि बोग्राजो बोग्रा सिनि पारा पासिबाय जों अब हायकेनो सिनि आचार आस्ते आस्ते परिवर्तन नङै जों थांमानो अपि हाय खालायनो आनिनो नुगैनो आनि बुसाबो सोलोंसोनाय आनि पारा पासिबो आनो नुगैनो सोलोंगै बिनिबो बनबो जों ठाकुरनि दिखाना जायगा हांकाय बनो ठाकुरनि सत नाम रुई दिखा रुई अब हायकेनो बनबो बिनि जीवन धन्य खाइनानै अबनो सिनि कर्तव्य अबनो सिनि दायित्व जों जाते जतनो अब हायकेनो ठाकुरनि ओङै जतनो तङै मामबायथो होननानै आं ठाकुरनि चरण प्रार्थना खायो दिनि जों उसाय मन्त्र साधन चलाफेराय যথা সময় স্তন দেশে মুক্ত করায় তৎ जों আবনো जों दिनै जे समय जे निर्देश अबनो जों पालन खालायताय ताबुक जे लकडाउन महामारिनि कर'नानि समय हामिया समय जों जे बुसुक भाग्यवान जोंनो ठाकुर परम पूजाबाद बाबाई दादा श्री बाबाई दादा आचार्य देव श्री दादा अबिन दादा bo जोंनो जे आशीर्वाद हरि दं दिनै जे नांमानि खालायताय जों अबनो खालायताय खालाय थानानि जों लक्ष्य खालाय चलिना नांगौ जों जे दिखाना खायनो जों सिच्च होनजाया मन्त्र हाखायनो जों सिच्च होनजाया जों दिखाना खायनो जों होनजाया हनै जों अब कायसे जों बोखाव गा खायनो नांगौ जों गुरुनि आदेशनो जों पालन खायनानि बागै जों समनिनो जों जायथ'गै दंनो नांगौ बो समय जोंनो ठाकुर तामसा जोंनो ताम खायनानि बागै अबनो जों सब समयनो लक्ष्य खालायो दिनै बोखावो मनोजोग खालायो जों बोखावो चिन्ता खालायो बाबियै वानसुगै जों चलि थांखांगाय सिनि जीवनाव जों हामैसाय थानायनि बागै जों दै वानसुंनो नांलिया जों ठाकुर सावो दरक नोंनि हामनानै जानायनि बागै नरक उनुगसे वानसुंनो नांया नोंनि हामनानै जानायनि बागै आं सिदङ नरक जे आं सामानि अब हायकेनि चलिदि हनै ठाकुर जे सावो आबनो जों मानि चलिना नांगौ ओंके ताबुक जे जिराय रक ताबो अनलाइन माति सम्मेलन मानजाक तनाय आनि आमा सं आनि बसानि समान आनि आमा संना आं कबगौ जे ताबुक जे बया बह किरिमा सिसा को चलि तंमानि परिस्थिति केबनि बसा बतै र
hamya lama je gedal tongmani jeng abo tangi apri hai abo sudu kaham saimia sudu hamya lama o himnani simi saimano kaham lama saimia aboni karonino obahai jeng bibinyo hamya jagao jeng gedali thangbayo sini besabutiro engkai aboni bagina ang koyo ani besani saman dong jate jeng norok jotono nokni buma bufani kok nawi sini okra sakra rongni kok nawi tei thakur tamus sa thaponi kok nol kok lai solinani obonono ang koi sau jate thaponi bidanno mani choliwi sini jibono jeng donno khlai jeng jate thangmanani bagai ang koyo tei to bisi salia ang bo asuk sana rungya ani jamani rok sayang to kano nakar baidi tinini online matison melono manjak tongnai rongno jotoni hamari प्रार्थना खायो आं थाकुनि थेनि जाते थाकुनि जे निर्देश मते चलिउइ बिनि जे दागी मानि मुसा बात रिखलाई चलि थानानि बागु चलि थांखायनो जों अबाहायखायनो सिनि जीवनाव जों आनन्द बुखाय मानाय मंगलनि अधिकारी मानाय जों हामारिनि अधिकारी मानाय आसुक सावैनो आं जतनि मंगल प्रार्थना खायो आनि कक सामानि थाजाथानि सामानि अरन पायरेखा जतननो जय गुरु Jai Guru Base, bele kano hambai, hakoni kok mani kok hai kena ma bage, abu hai kena seng, daily kena laye sereng laye jate kok kaham dok kena wes tebo sini, kaham tongna ni kaham sana ni tebo sereng baye na hana. Ang hakoni sini prathana kaya, ini jibono tebo susto santi kai tongton hana. Tabo sini pandani ipangwa parajak sini basi puruhit kok khai kan khai kanaram pin thakuni alosona Joy Guru Base Joy Guru ang to ting na sanai samai bone tong kho ang ko bogo sini basi bina thain thai dam kok khai khanari ge thakuni Guru Base Joy Guru Base bon samai onek tong ko bla saite 42 ki ko Ini batik binani alasana khanaya balo khabla boni khanai chegena ko tini thakuni sade tani ko Jai Guru Base sade Joy Guru Base basi binalangan tong nabla khana tong nabla na sini puruhit ni dagi mani benang kok khai khana rega de sini amatre samlana Joy kanana boleh Kenapa Base? Maya janang thakuni yakungani kulumuru Poromara jago joni mani yakungani kulumuru Porom pujo do Sri Sri Godan yakungani kulumuru Porom pujo do Asejo Dev Sri Sri Dadan Thilan kulumuru Porom pujo do Sri Sri Babai Dadani yakungani kulumuru Tai Porom pujo do Sri Sri Ovindani yakungula ani kuti kulumuru Tai joto online no tongnai ani amani soman gurubun tai ani hak sarai ani busani soman joto gurubun sono ani joy guru ang to hotat saja tam sanai bagi malia to khana kisa hai khanarana dasta khanai Jadi saya tu ya sabar itu orang jatuh nama nakar di. Kini hashaka thakur jokon sayo kini hashaka ni borokno baci renani bari renahne thakur ni logi borma bo dini lila songini ngi khai borma khai Puno paikya. Sini nari jati, ama jati ni. Unga thakang ke, tam guntong.
Kini ama jati ni ungat hangkangke atta guntongan nango atta boshisto amo jotono ama jati da hangke amo jotono palon khai thangma kangju kaham palon je amani sago o atta boshisto to bosa adoshyo nabe lokhi jogotni ama hlesenjam Oke, ang kaisa bishay tino yes sanan chesta kayana bo mungke suprojonon mane busa kaham asari man jeng thakono romoi kisa saimangkha busa kaham bagya tubui man Busa kaham tubuh na hingga puya no sini kajang mani sotik enggak nangai. Ta agi ni borok sin borok no borok kajang mani sotik bagian kajang. Tabuk mas khane phai se sin borok jat gona dia pisar gona dia je jamne pare am hage no kajang tomo bagi sini jat nostong thangga sin khotriyo jat. Zat zemne hamzaka tu muka yang kai rasa gajan rukun kai mabi. Enggak puila wano aboni sabu zara sikla tongai ini telah di beri sendi bong ni sini request kayo. Noro jodi no ঠিক kai kai je gyan kale sini o khotriyo zat tai nar mangala. Au kajang mani sotik kiri ni bagino. O busharogo, terayogo, amahai. Bibino nyasa grostong, bibino ko tanggi. Untong wachakal. Enggak zara lama hamian nyasa grosto. Enggak itu unggi ya tangka. Borong no pai kisi tubuh malia. Enggak abun hoje komi rena hige. Tung sotik bagai kajang no nangna. Abon bagano zara sikla tongero borok thakuni bidan moto ke sotik bage kajak maina nangna kajak hangkase nang nini busa kaham tubunan buri ini bo buri ni mote kecol ne nangnai selangi bo selangi mote kecol ne nangnai enggak seng to agi sia sini to lain no tangga seng kezar mazar kai thakur no man maba seng bo agi serai simin jodi no thakur no man ke thakur ni boy roma ko ke thakur ni ko kaham sini guru bai sini ditik dada handi sini jago pandandi bon kubo khana ke seng bo ta kisala kaham ma kamo le tabu afsus ma khai enggak adang madang ko thangi mama wa seng lebusuk la khai mama ni oh dan khai tong jauh thakur ni mote da lai thang mano hole enggak abu no zarai dong sini zara busa sikla gana setelah busa handi beri busa handi zara buma busa ni dong ganai borok no zarai misimu no budo butu na nangai ontoto sotik babe je kajang ni babe na aje babe hanya langkan kajang khale jin samastai bo nostong khasi naja enggak busa kaham tu guna bo amo sampurno kini beri jati ni upon no bises ke daito kalayu ka eko kaisa golpo haino kana kalayo kaisa brahmon tongman enggak o brahmon boto saimanu Thakur puja khai tongnai Thakur ni kam khainai boto saiman enggak Brahmon bo sotik bageno kajang ha kajang mani kore bo bihik bai kuno songgoto kri enggak din thagang ke bihik sengka nung je tangai ano to nin bihik khisa boi ano kajang bi thege
কিন্তু नों आं बाय कुनो संग गरै हिंके नों जरि नाम साजा गया हिंकां कबा आनो या करे बि होति आंगा माखाके तंगिले कुनो शांति गरै छने हिंके आमतेनि सोंमान परेखे आब्रामन सादा समय फाइके आंका आंनो सावानो जेफोर समय फायो आंनो सावानो आमतेनि सावो ओकोखा आम परे आमतिके तंते प्राय 6 मास गाय थांगा बं कुनो संग गरिदा हायनो जानजे जा तंलायो सालायो आम हिसा मामा सिसांनि कुनो माया मोंता सगरे ओके दिन थाजा ओके आदिनो एकदम दिन गाहाम आब्रामन तो साइमानो एकदम दिन गाहाम आदिनो हंका बोल दतिना नगो फाइ बिदिनो आदर पासन खाइ एकदम मनिकाला खाइ तंखोके ओके बिनो खाइखना रगाता जे नों बाय आं 6 मास जे नों बाय कुनो संग गरै तामनि बागि साइदमा ओ 6 मास नि बिसिं जों जदि नाम हाइके संगं थांगांगे सिनि बुसा हानिया बायखौ दिनि किन्तु एकदम दिन काहा आमनि बागि से आं नों बाय आमा हाइके हासालि दं दिनि केला दिन काहा नै बर खालाय दं ठीक अ हाइ दं जरावनो काइसे सिको फगना नि थांगा बाय बो थांलां आरो थांबारो बरफ सुगा गया क खाइ दंलायो आमा हाइके थांलां बबे अनेक जागा गुरिखा ठीक आसु बिखलन सविका ओ ब्राह्मण नगो बसविका सिको माने मा खगना हन थामोन सिको खगना लको ओ ब्राह्मण जो सालाय मा खानाय आ सिको आरानो बखाय दं इनके आमते नि खानाय फेगा ओ सिको आरि ओ मा खाइसिबला माने ओ सिको बो बिफोरनि फाइगा बो खगना खुंनो दिसागरि इनके फाइदे इनके बो बिहिनो थाबाय जाव खा सिको बो इनके ओ सिको नि बुसा आगिन से सयजन दं इनके थाबाय जा इनके दआइछा इनके तो काहामसे नै लाइछा बरबो इनके सिको बो खगलिया इनके फुंगाइछा इनके फुंगाइ बो सिको थुमा बासाया कुपो इनके न पारान बरम मासा फाइ थाबायखा दाफना नगदे होनो इनके आसन दिनिखौ सिकोनो के खुस खाइने सिकरि ना सिजाको माने बो सिको दिनर थांमा जाया बो बयके थांमा जाया ने के खुस खाइने सिकरिको आदिनो को बो बासाय सिनिसे पारान बरम मासा काम नांगै दिनर काम तलांगा हनै नुइ दं ठीक আছে हांगा इनके आब्रामन संनो इनके उन्नति सनुया इनके आमनि परे इनके मास कानि थांमानि परे इनके हाइमा कजे ओ सिककनि बिहिं नगो राय ओंनाय माने समय एकदम काहामो कलाइसे राय ओंनाय इनके ओ ब्राह्मण नगो हंके उसनिया पामनि हमबा बर 6 मास जे कोनो जुगाजुग गरि गेपुन पावमानि बागि इनके नायदि ओ सराय जे बुमानि गर्दो फाइमा लगी दिसे ओ सिको सामुमान थांगा दिन बायगो खलबि फाइजा इनका आबनो जे सराय काहाम तु नाबो आसु दिगे इनके खूब समय काहाम सानजा जरा ओ इनके एकदम हागे आ सानजा जरा माने सारि पांनि सिनि जे सानजा दीपर पर्यন্ত इनके जरा आत्ता हाबि माया सिकक दाकाय नि नेसाकुर हंदी आमते आत्ता से गुरि आ टाइम जदि न बिहिं बसाय जदि न संगम खाके ओ आत्मा रक मा हापाय आमपानि न समय ओ जे आसु दिके जे बिहिं बसाय संगम काफुरका आत्मा काहाम गुरिखौ ओ आत्मा काहाम रके बरो हाबनानि जागा समाया ओ जे आत्ता हानिया रकनि बाय सेकलायना हायो मातो इनके ओ आत्ता हानिया रक तो बंनि 12 जरा बंनि जुरता बेस्ति
Hingga atta hamrok hingga ayang dipot mane ajuk keradi gese bongi info. Ambagin jara mereka hantum nabo. যে ব্রহ্ম মুহূর্ত ঠাকুর সামানি ব্রহ্ম মুহূর্ত নাম দেন প্রার্থনা ইস্তিগিতি সামানি এই টাইম ন কাহাম আমবানিও আত্মা যারাই কাহাম তুম না হাগে আমা হাগে ন সময় নাই অঙ্গ খাইমানো হাগে Angkai bisik salia, aku sawinnya ane alasona, songkita alasona, pairi di sini, saya tongkano koma kabedi. Joy Guru. Jaya Guru, bele no hambai, so paham saya kena remam bagai. Istupran Guru, Guru tebo kaham ke kaiman tu hunai. Tebo sokti man to huna thakun te dage mani hake khaiman to huna thakun thini prarthana khaya tabo ana hai ta ke cha tini ro kokha thani khai khinara nu tini o pandani ti phanga kora je to he tini bate kota Joy Guru. Joy Guru bate ke kana na o bare kan ya kan Joy Guru. বন্দে পুরুষোত্তম মায়াগানাং ঠাকুর পরমারাধ্যা জগজ্জননী শিশি বর্মা পরম পূজ্যপাদ শিশি বর্দা পরম পূজ্যপাদ আচার্যদেব শ্রী শ্রী দাদা পরম পূজ্যপাদ শ্রী শ্রী বাবাই দাদা পরম পূজ্যপাদ শিশি অভিন দাদা নুনিয়া কুমো আনি কুমো তিনি অনলাইন মাতৃ সম্মেলন মানজাক তংনাইন আনি অকরা আনি কুসু আনি থাকতালাই Jotono ani kapang ni hamjang mo tei Joy Guru. Ani sekang sini basai, jono no ani basai. Borok খুব kaham thakoni bormani thawi kelang thangka. Jeng je poribaro kaham kai nai thokai choli thanani te besabutenya phurung kelang nani sini bangsa parampara romni kelang nani bomtei khaye abo jotono shukro boi shawai thanari. जों गंना सब समयनो सालायै दङ जों जाहाथे केपानो जिनिसरे जों खालामनानै बागै दिनै पुरोहित हिसाबै आनो सादि हिमाबाय आं कक्टाइजर थानि सायखिनारिवानो जों प्रथमनो मनुष्यङै आगाय फैयै खुबैनो भाग्यबान मनुष्यरावनो जतनि श्रेष्ठ जि गाहामबो थाइमानबो हामियाबो थाइमान अबनि बागै जों जखनते kahamangani saimano munusuro mai thotokai tongnani saimano unno tokai tongnani saimano oboni bagino जों प्रथमनो जों अजुगो कलिनि शेषो ठाकुर 10,000 বছর লীলা खायै tongnani bagै आचार्य परम्परायै ताबो खलायै दङ खुनुगै दङ जों बन जखनते मांखा जीवन्त आदर्श गुरु जिनि ठाकुर जों बनमानै जों तामखाय चलिखाय जों समाजो नायथ'खाय दंमान परिबारो नायथ'खाय दंमान तेकाइसा हामजालायमानि गुमदैखाय रिवै दंमान जों अबो रोंखा अबो जे खुनु कलांमाबाय जों थाइमानखा जे मुदैखाय दंखाय मुदै यंवा हायखाय दंखाय हाय यंवा आबनो जिनि गुरुबन गुरुबासं सब समयनो सत्संगबो खोनाय दङ आलोचना मातृ सम्मेलनबो खोनाय दङ आलोचना तब फानो थानानै जों थाखनि कक मानि कक नांमा बागै जों थानानै नांगौ जों जखनते मनुष्यराव दिनै इच्छा शक्ति दङ जों इच्छा खायखाय गाहाम बं मानो हामिया बं मानो जों बजाराव थानानै आबो निनि व्यक्तिगत साधनानि बेपार नों मनुष्यङै श्रेष्ठ जिबनै नों दुनियाव फायै साइमान दङ हांगाय जों प्रथमनो गाहाम अंनानि गाय जों बर' थांगाय गाहाम जों प्रथमनो थाखनि नाम बाय जुग दंनानि बिनि दिखाय दिखि दङै जों बिनि विधि विधान जों पालन खायनानि अबनो दिनै प्रथम कर्तव्य जों जे मनुष्य तमुं दंया जे पशुनि तमुं दंखाय जों जीवन दिनै बंशनो दिनै समाजनो जों नायथ'बाय गलांमांला अबनि बागै जों प्रथमनो
ঠাকুর bai juk tongoi ঠাকুরনি বিধি বিধান পালন খাইনানি যেসব ছেলে দङ হিপানো স্ত্রীবিধি খাইনানি সময় মতো 2 বেলা প্রার্থনা খাইনানি নাম ধ্যান খাইনানি जों दिनै परिबारनो फुंगो सामसाथा जारिनानि এই दिनै परिबारनो सुस्थ शान्तिखै जनिनान बागै तुकुइ मुसुइ मामि संनानि दिनै जे चावै दिनै नकनि बर रक सुस्थ दंनानि अब सब समयनो मुइतो खायै खेल खायै दंनानि अब जों मा जाति दङ सब समयनो खेल खायै दंनानि जों अब जतनो हाइबो मान दङ ख्लाइबो दङ तब फाना जों हालायै बग्यां दैखायै दिनै किता खाना किताखै खानावै निजिनि चरित्रखौ तुनानि बागै जों चेष्टा खायनानि जगत जननी श्री बर्मा अनेक किसु थाकोनो माने खेल खायो बजरावो बुदै जाखाय तामं उगो दिनै लक्ष्मी पान्जालिवो बर्मानि गोबांमा काहिनी सिजाब दङ गोबांमानो दङ सेवा सुश्रूषा बुदिखाय खाय बरंनो आदर बुदिखाय खाय सेवा बुदिखाय खाय हिंजागो हिंजागे हायखाय बुदिखाय दं अब समस्त किसु दिनै जगत जननी श्री बर्मानि सागो दङ जोङो जे समस्त किसु सह्य धैर्य तुयै दंनानि अबनिनो दिनै नाम दिया जोङो नाम दियानो जों जिसु खेलाव हिनबानो जों खायनानि नाम तै दिनै संसारनि गोसा गोदै दाखुक बुकुक बरंनो दा पର୍ଯ୍यন্ত ठाकुरनि दिखानो हायाखौ हंगाय ठाकुरनि दिखानि ठाकुरनि कक सावै बंनो दिखारिनानि तै जों ओ समयो जे ठाकुरनो तुयै जे चलिवै जों तामानि सदाचार पालन खायमानि अम समस्त किसु अब सावै बुजबै जों बरंनो दिनै लगेव तुनानि जों अब दिखायै खायते गायनो जों रोंनानि तै दिनै परिबारनि जेरायबो साबो सारावनो ताबुंनि सिमिनो ठाकुरनि बय যারা পরিমাণাইखाय ঠাকুরनि বই পড়িनानि प्रार्थनानि परे ठाकुरनि दनि रिरिनानि फोरोंनानि ए अब समस्त किसु ताबुक जे रबार सप्ताह वाइसा डिस्ट्रिक्ट वाइज जेरै रंनि सिक्ला सिक्लि पान्दा नै दङ अ जागाव आनि जेरै जखनते परिमांखा कक साइमानखा बनां जयगुरु थाइसा रिरिनानि ए बय रक पड़िनानि ए दनि फोरोंनानि अब दिनै काम दिनै फुंगो जारा खानाय दंनाय रक थाख्लाय दङ जे दिनै यं बोसोर रोंखानाय দিব 6 বছरो बदि खामाखा बताबुक 6 বছरको बस ठाकुरनि दनि रिनानि ताबुक से रोङै दंखा ठाकुरनि कक आलोचना बतिनि थाइ खानारि दंखा ए अब्दि खायनो दिनै जत्त परिबारनो दिनै जत्त सत्संगिवनो परिबार जों अब्दि खायनो जेराय आजायरिनानि अब जों जतनो खेल खायनानि जों ठाकुरनो रमखा जखनते जों ठाकुरनि बिधान मतनो जों गायजागै बजागै दिनै सुसन्तान तुनानि अबनो दिनै का तामो सानानि जों डेलिनो ठाकुरनि कक खानाय दङ दिनै किचा खाना किचा अब्दि खायनो जों खानालाय दंनाय तै दिनै त कयदिन 8-9 दिन दङ खोना असे दिन बाय फाय दङ ते डिस्ट्रिक्ट थांगै दङ ताबुक अरनि परेखाय उत्तर त्रिपुरा वंनाय ओमफ्राय सब समयनो जत्त समयनो जत्त दिगिवनो जुक्त दंबायदि आबना आं कयजाव जों म मास कायसे ताबुक मुति खाय आनन्द खायै कखनालाय ठाकुरनि दङै मानो खलायलाय दं मानो जों ते अन मासो खायनो मुसुं दङ जों मा खाया अबनि बागै जाहा चेष्टा जतनो कष्ट खायै समयनो किता नारगै तनिवै जों जे अ समय टाइम दिमाव जतनो जुक्त दंबायदि तामो थानानै आं दिनै कक थाइसे थाइनै मुसु सावैनो आनि इष्ट प्रसंग पाइरिसिवानो जतनो न जय गुरु बाचे बेले बेले खानो हामबाय जय गुरु याफारो सिनि अ मात्र समलन पान्दावो ककाहाम काहाम थाइखिनार मा बागे अब हाके न जों सोलोंगै खांगै जतनो जानि जाबो साबुते रनो फोरोङै मांखाय न दिनै जीवनो सार्थक सोलोंमाया हांगा जों एकदम निसार्थ ठाकुरनि खामु खाय ठाकुरनि पान्दाराव खानाय दंबो ठाकुरनि ककाहाम काहाम खानाय दंबो जों केबनो फानो फोरोङै तिखाय माया हांगा जों एकदम निसार्थ कोनो सार्थक जेरै
Obo hai keno tebo kaham ka khai khena rekha. Nini jibono tebo kaham ka khai ri manto hnu dirgayo khai tongo istomukhi engre thang manto hnu poribar porijam tei kaham ka thang manto hnu takon sini prarthana khayo. Hingga tabuk sing basai tini matri samlon banda panyan diki thang lagi hingga tabuk joira de roga tabe china na basai. জয় রাধে বাসে Tabuk sini matri samlon banda wo panyan diki thangka joira de tabe khana rawana. Tini istopran gurubun Sabita Devar Mama Robitarun Thakur Parani. Jai Guru. Jai Guru. Kenapa dekat deh? जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे राधे गोविंद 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 बोले सदा देखो रे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे छारो रे मन कपट सोरे बदने बोल हरि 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 नाम परम ब्रह्म जीविर मूल धर्म अधर्म कुकर्म छारो रे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे छारो रे मन बेरो आशा अजपाना में कर रे न राधे गोविंद नाम ती बोधने लाए नयन निरे सदा बासुरे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे राधे गोविंद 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 बोले सदा ठाकुरे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे हरोरी मन कपट तोरे बदने बोल हरि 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 बोल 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 हरि नाम परम ब्रह्म जीविर मूल धर्म अधर्म कुकर्म हर रे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे हरो रे मन गोबेरो आशा अजपना में करार न राधा बोल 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 राधे गोविंद नाम ते बदने लाए नयन निरे सदा बासुरे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे राधे गोविंद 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 बोले सदा ठाकुरे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे जय राधे राधे कृष्ण कृष्ण गोविंद गोविंद बोल रे जय गुरु Jai Guru. Jai Guru. Bele kana hambai. Hingga tabuk sini teh kesa panda kana ni awai mung betang. Kana hanya sandi sini awai mung awai kena renai. Madhab bari ni Guru Bunsong. Hello. জয় গুরু Jai Guru baca kana ni. তিনি হাই নখনা তিনি ওয়েস্ট ডিস্ট্রিক্টনি মাধবপাড়াও সৎসঙ্গ নাই যত গুরুবন্য না সৎসঙ্গ মানদাক না বাগে কবক যাবো মাতৃ
মিলন মানদেন বাপে কবক যাবো তিনি হাই নাই তো কেতাইতে খানাবো খাইলে কি জয় গুরু জয় গুরু Enggak tabuk ini panda pacar dikit tabuk joy doni te ahban doni soho ini istopran guru bun pail deborma doni roi senarongan জয় গুরু বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম পরম প্রেমময় শ্রী ঠাকুর অনুকূল চন্দ্র জি কি পরম প্রেমময় শ্রী ঠাকুর অনুকূল চন্দ্র জি কি পরম প্রেমময় শ্রী ঠাকুর অনুকূল চন্দ্র জি কি পরমাধ্যা শ্রী জগৎ জননী পরমা কি পরমাধ্যা জগৎ জননী শ্রী পরমা কি পরমাধ্যা জগৎ জননী শ্রী পরমা কি পরম পুচ্ছপাদ শ্রী বরদাদা কি পরম পুচ্ছপাদ শ্রী বরদাদা কি পরম পুচ্ছপাদ শ্রী বরদাদা কি পরম পুচ্ছপাদ শ্রী আচার্যদের দাদা কি পরম পুচ্ছপাদ শ্রী আচার্যদের দাদা কি পরম পুচ্ছপাদ শ্রী আচার্যদের দাদা কি পরম পুচ্ছপাদ শ্রী বাবা দাদা কি পরম পুচ্ছপাদ শ্রী বাবা দাদা কি পরম পুচ্ছপাদ শ্রী বাবা দাদা কি পরম পুচ্ছপাদ শ্রী অবিন্দ দাদা কি পরম পুচ্ছপাদ শ্রী অবিন্দ দাদা কি পরম পুচ্ছপাদ শ্রী অবিন্দ দাদা কি সৎসঙ্গ কি মাতৃ সম্মিলন কি বন্দে অহং কৃষ্ণ দৈবতম বন্দে মাতৃবর্গম বন্দে অহং কৃষ্ণ দৈবতম বন্দে আর্য কৃত্রিম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম পরম প্রেম শ্রী ঠাকুর অনুকূল চন্দ্র জি কি 128 মাস কি ahban উচ্চ সবার অমর রহুক জাগক উঠুক আর্য কৃষ্টির খড়গে তোরা বাঁচা বাড়ার ফ্ল্যাশ জানিস এক আদেশে তাদের নিয়েই ইষ্ট নাই জমের দালাল সৎ ও শ্রেষ্ঠ উন্নতি হয় শঙ্খ চক্রী ধর্ম স্থাপনে ধরে মারে অন্য ভাষায় ধর্ম বলে ধর্মে সবাই সম্প্রদায়টা পূর্বতনে জানিস নিছক করে মারে ফল কাটে রাষ্ট্র সহ কর্ম নাই পাথর পিছল সদাচারে লক্ষ্মী বাধা ইষ্ট লাগি সেই তো হলো মানুষ আপন যত পারিস মুখে জানে সেই শিক্ষার মাতৃভক্তি সেই ছেলে হয় মেয়ে বরে সেই বিয়েতেই প্রতি লুমে রাষ্ট্র সমাজ স্বামীর প্রতি ছেলেও জীবন অভ্যাস ব্যবহার সন্তানও পাবি সদাচারে পদে পদে মাছ মাংস পেঁয়াজ রসুন সবার পূরণ তারই মুখে সবার পূরণ তারই মুখে সবার পূরণ তারই মুখে পরম প্রেমময় শ্রী ঠাকুর অনুকূল চন্দ্র জি কি সরি বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম বন্দে পুরুষোত্তমম পরম প্রেমময় শ্রী ঠাকুর অনুকূল চন্দ্র জি কি 128তম বড়মার জন্ম মাস কি
जय गुरु जय गुरु ताबो जतन जों ठाकुर खुलुमलायनाय अबनि परे जोंनि पुरहित बिथाङाव कराजो पान्दा पायरमा परे जों जतन जय गुरु बिनिमय लायनाय जय गुरु जय गुरु बासे पुरहित बिथाङाव कराजो पान्दा पाय रेसिपि समाप्ति घोषणा खाय रेसिपि जय गुरु ini ni gan ro goi porima ro alosona ro khubunyo khana tawkha jongomti khai no khana bo khailainai tini ni tini online matri sanmilan orono pai rikha jotono no jai guru जय गुरु जे दिनो जे बरंनि जे पात थायना बागै बुमुंलि जोंजा ओंजा बरर सुकांनि होटेने रेडी थायो निनि दनि निनि प्रार्थनानि निनि ठाकुरनि पान्जालि होते सिनि बरमानि जे गान आबर सुकांबारिया नतराय खायो ओ दनि ब जाहाते खायो कुन जागा आबो दादा दाबो सिनि थै थांजा दिबेन्दु चौधुरी बसनो बार का साइ कलांखा ओ दनि जाहाते का कुनो जागा बुलुंमाया उच्चारण ब शुद्ध का खायना नांनाय आबो तुमुन सटिक बाबे दनि इंया हंकाय आबो ठाकुरनि प्रति अन्याय खायमां कलाय थांगो जों हिनो जोंना बे सुइ फोरुंगो आगिबो नामो मागाय जतनो जाहाते गाबनो सतर्क दंनानि सटिक बाबे बुति का हि दितिक दादा संबाय जुगा जुखायो वाइसे सुइ लाइन खायो डेली हिनै लइं जा खायतो कुनो बेपार गया तुमुन बिची हिनै लइ करे जों बुरि रक्त प्राय न दनि मानि कम आबोनि बागै जाहाते खायो बुलुं यांनानि जाथाय सटिक बाबे रिमानान बागै कागज सै सिमना नांनाय जों जे बरक जे दिनो जे जानजानि कलायमानि नामानि पान्जालि ब সেই রকম ন নিনি সাধনা দি রচিত প্রার্থনা পাংখা ঠাকুর পাঞ্চালি পাংখা বর্মানি গান ফানংখা আবো তুমি যে বরক যে দিন কলাইছে কম মানে 4 থেকে 5 বার বত্রাই খাই তুমি जों ঠাকুরনো তুমি হামজাগিন দংখা বন বিনি আশীর্বাদ বিনি দয়াবান जों जिनि জীবন পরিচালনা খাই দংখা আমনো সঠিক ভাবে চিন খাই থামানি চিন ধর্মতা আতিয়া দিবা আমন बागै न जाहाते का जों ठाकुरनि दया बाय बिनि आशीर्बाद बाय जों जाहाते का तोहा सटिक भाबे जाहाते का जों खायो সেই যে आशीर्बाद जों माना दंमानि सिनि जे खाय दंमानि नि परिपूर्ण अंनानि बागै मत कायसा बरत ब्रतनो जाहाते का जों परिपूर्ण खायनानि बागै
abo jotono sung khaima lainani bagai Low battery, please charge. jahate kai jotono sung সেই মানি ব্রতন সঠিকভাবে খাই থাংমানানি বাগৈ যতন আং কই যাও জয় গুরু জয় গুরু জয় গুরু জয় গুরু জয় গুরু তোমারে কথা হামনা জয় গুরু তোমারে কেন চলি নাই জয় গুরু বাসাই জয় গুরু নং হায়ার মামা বাসাই জয় গুরু বাসাই জয় গুরু জয় গুরু जों जतना फोरोंनायखौ जतना मानो जय गुरु जय गुरु जय गुरु जय गुरु जय गुरु फोनो दे क्या रामा सामा करे फोनो दे जय गुरु जय गुरु आं बुंसै सोरां फुरुक बायसो जय गुरु जतना जय गुरु बायसोना जय गुरु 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 Low battery, please charge. जय गुरु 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 बासु जय गुरु Power off. Ay,